ผมได้หลายสิ่ง กูเห็นคนเต็มโยเวอร์บาทสูญหมดแล้ว หันตะไคร้เตียวตามยิงผมตายเลย พอไปตรงไหนเช็คอิน โรจาดแล้วไม่ตายเหรอ กูถ้าเป็นหมอแลดวง กูกว่าป้ากูก็เป็นเพื่อนในเควสก่อน 2 เดือนแล้วกูตายให้ปลูก จอยกูโรจาด อันก็เป็นเพื่อนกัน บ้าหมดแล้วคน หลังตีโป้อายุ 70 เป็นเพื่อนกับหลาน กูเห็นแต่กันวันนี้มานั่ง หัวใจไม่แดงเดียวตันหน่อยรับโป้เป็นเพื่อนก่อนวะ แล้วโป้นี่เพื่อนพรือ เขาว่าเพื่อนในเควส ไม่ใช่เพื่อนคุย ปานนี้ไม่ใช่เพื่อนไอ้เกลอ เพราะว่าเนอะ จีบหญิงได้แล้วแต่เล่นเควส กูได้คนหนึ่งแล้ว สาวหาดใหญ่ใครรัก รูปตายช่วยแก่ตายนะเควส กูแลกอยู่ 2 เดือน กูนัดมาพบที่กิมยง มาถึงเห็นตัวจริงกว่าน้อง วันนี้ไม่ขึ้นเปล่าอ่ะ ใช่ ตัวจริงมันลิง อันโอหน้าเป็นตุ๊ด เป็นกุดเป็นกุย ว่าใช่แต่หน้าเป็นปานนั้น มันว่ามันใช้ครีมเรียนน้ำวะ ครีมเรียนน้ำ หน้าออกน้ำเป็น มันปลายูนเด้อ ยังเป็น อ๋อ จะไม่ไม่อะ พี่หนุยครับ ในชีวิตพี่หนุย พี่หนุยมีเมียมาทั้งหมดกี่คนอะ ที่แต่งงานจดทะเบียนนั้น 17 แต่ผมนึกมันเกือบ 100 ครับ นึกเอาได้เหรอ ครับ นึกได้ครับ อู้ เก่งนะ ครับ ได้ครบแล้ว ผม พม่า ญี่ปุ่น เกาหลี อีสาน เหนือ ครบ ผู้หญิงถ้าสวยที่สุด แพ้อิสลาม ทำใจประเทศไหนแพ้คนอิสลามสวยกว่าเพื่อน คนอิสลามนี่ตาคม ตาคม ครับ ตัดยางไม่ใช่ปักตื้อมีด ยืนกริบตาน้ำยางไหล ตรง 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 มันคมแรงเหรอใช่มึง เวลาจูบแล้วมูกไม่ขาดเถอะ จีบยากไหมหนุยอิสลาม คนอิสลามนี่ก็น่ารัก จีบไม่ยาก แต่ว่าเปลืองค่าโทรศัพท์ ใช่ รับแล้วไม่ใครว่าไงนี่ แรงมาก แรงไม่มาก แต่ว่าแรงคำเดียวตั้งชั่วโมง กูโทรไปตี 5 ครึ่งวันเย็นก็รับ ฮัลโหล ฮัลโหล เติม 100 ไม่แล้ว เขาละหมาดไอ้บาทหลวง พิธีทางศาสนาไม่รู้เลย เดี๋ยวบ้ามึง พอนี้ กูไอ้ไรแกจะบงเลย แรงก็ไม่แรง ตายแต่งฮัลโหลอยู่ รำคาญตังค์อีหมดแล้ว กูว่าแค่นี้นะ วางปอน อิสลาม ชื่ออะไรเหรอฮะ แฟนพี่หนุยที่เป็นอิสลาม ชื่ออะไรหนุยแควนมึงที่เป็นอิสลาม น้องฟาติมะ บ้านเดิมอยู่อำเภอจะนะ ได้กับกูวังนี้ปลูกโลกสละ คอย น้องฟาติมะ มึงพอก้าวแก้เจอเพื่อ ให้ลังกา พอแต่งงานคืนแรก พอกูจักเกยออกเมียว่า อัลละมา เต้ากันเด้อ นุกอีไต แล้วโยกันรักกัน รักกันมาก รักกันมาก เมียพากูไปเที่ยวงานวันฮารีระยอง เราระยองนะ ไม่ปนจันไป ฮารีระยอง ฮารีระยอง โยกันได้ 2 ปี กว่าป้ามันตุ่มกูปนกูร้อง ใช่แต่มันได้ตุ่ม กูไปทำงานอยู่รัตภูมิ ทำก่อสร้าง นายหัวหาว่ากูขี้คร้าน ก็หยิกออก แล้วบ้านไม้ตางเมียเหลือปน แล้วมึง